참는 자는 승리의 지름길로 들어선다. 악에서 생긴 악은 파문을 그린다. 어리석음을 맞이하는 좋은 태도는 침묵이다. 마음이 담기지 않은 행위는 선행이 아니다. 그대 자신을 마비시키지 말라. 기쁨과 슬픔이 있어 마침내 삶이 있는 것이다. 그대가 생각하고 있는 나를 벗어버려라. 그대 아닌 것에서 그대를 찾지 말라. 승리는 원한을 가져오고 패배는 스스로를 비하한다. 이기고 자는 마음 모두 떠나 다투지 않으면 저절로 편해진다. 자신을 다스려라. 화살을 만드는 사람은 화살을 깎아서 바르게 만들고 물 위에서 사는 사람은 배를 조정한다. 목수는 나무를 조정하고 현명한 사람은 자신을 조정할 수가 있다. 반성하고 수행하고 또 깊이 생각하고 그리하여 말과 행동이 진실하고 사려가 깊으며 스스로 억제하고 진리에 따라 사는 사람은 그 이름이 나날이 빛난다. 나는 나를 두고 다른 어떤 것에도 의지할 데가 없다. 나보다 나을 것이 없고 내게 알맞은 벗이 없거든. 차라리 혼자 착하기를 지켜라. 어리석은 사람의 길동무가 되지 말라. 나야말로 내가 의지할 것이다. 나를 제쳐놓고 내가 의지할 곳은 없다. 착실한 나의 힘보다 더 나은 것은 없다. 나쁜 말과 꼬집는 말로 교만하여 남을 없인 여기는 짓을 자꾸 행하면 미움과 원한이 거기에서 생긴다. 공손한 말과 순한 말로 다른 사람을 높이고 공경하며 원한을 버리고 악을 참으면 미움과 원망이 저절로 없어지리라. 무릎사람은 이 세상에 날 때 입안에 도끼를 간직하고 나와서는 스스로 제 몸을 찍게 되나니 이 모든 것이 자신이 뱉은 악한 말 때문이다. 그러므로 말하는 이는 자기로 하여금 근심이 없게 해야 하며 또 남을 해롭게 하지 않아야 하나니 이것이 좋은 말을 잘하는 것이다. 남에게 괴로움을 줌으로써 즐거워하는 자는 원한과 미움의 밧줄에 묶여 마침내 풀려날 수 없게 된다. 남의 바르지 못한 점을 잡지 말라. 남이 무엇을 하든 참견하지 말라. 다만 내가 무엇을 하고 무엇을 하지 말아야 할 것인가만을 생각하라. 남의 잘못을 보지 마라. 남이 행하고 행하지 아니하는가를 살피지 마라. 오직 자기를 돌보아 법도에 맞는지 안 맞는지를 살펴라. 항상 자기부터 점검하는 사람이 되라. 남의 허물을 꾸짖지 말고 자기 주변부터 되살펴보라. 사람이 만일 이러한 사실을 깨달으면 그 때문에 다투는 일은 사라지게 된다. 남의 허물보다는 자신을 더욱 면밀히 살펴서 작은 허물이라도 꾸짖어라. 가만히 놔두면 그것은 점점 커져서 큰 허물이 될 것이다. 남의 흉이 한 가지면 자기 흉은 열 가지가 되는 법이다. 가랑잎이 솔잎 떨어 바스락거린다고 하는 꼴이 되지 마라. 겨울바람이 봄바람 보고 춥다 하는 억지를 부리지 마라. 허물과 과오 때문에 앞길을 망치지 마라. 남보다는 자기 쪽을 살펴 지혜로운 삶을 꾸려나가라. 내 어리석음을 슬퍼하는 사람이 있다. 이 사람은 이미 어리석은 사람이 아니다. 자신을 알지 못하고 현명하다고 일컫는 것은 어리석은 자 중에 어리석은 자다. 만약 어리석은 사람이 자신의 어리석음을 깨닫는다면 그가 곧 슬기로운 사람이다. 그러나 어리석은 사람이 스스로를 슬기롭다고 생각한다면 그것이야말로 진짜 어리석은 것이다. 마음은 모든 일의 근본이 된다. 마음은 주가되어 모든 일을 시킨다. 마음이 악한 일을 생각하면 그 말과 행동도 또한 그러하다. 괴로움은 그를 따라 마치 수레를 따르는 수레바퀴 자국처럼 생겨난다. 몸은 빈 병과 같다. 그러므로 마음이라는 성을 든든히 싸몸의 악마가 침범하지 못하게 해야 한다. 마음이 고요하고 말씨가 부드럽고 행동도 얌전하다. 이런 사람이야말로 말은 깨달음을 얻고 몸과 마음의 평안함을 얻은 사람이다. 마음은 동요하기 쉽고 혼란하기 쉬우며 지키기 힘들고 억제하기 힘들다. 또한 마음은 잡기도 어려울 뿐만 아니라 가볍게 흔들리며 탐하는 대로 달아난다. 단지 지혜 있는 사람만이 이를 바로잡는다. 마음은 보기 어렵고 미묘하나 지혜 있는 사람은 이 같은 마음을 잘 다스린다. 마음을 잘 다스리는 사람이 곧 안락을 얻는다. 모든 것은 마음가짐에 따라 이루어진다. 사악한 마음으로 말을 하거나 행동을 한다면 괴로움이 그 사람을 따라다닌다. 반대로 깨끗한 마음으로 말을 하거나 행동을 한다면 행복과 보람이 그 사람을 따라다닐 것이다. 사람은 원래 깨끗한 것이지만 모두 인연에 따라 죄와 복을 부르는 것이다. 저 종이는 향을 가까이 하여 향기가 나고 저 새끼줄은 생선을 꿰어 비린내가 나는 것과 같은 것이다. 사람은 조금씩 물들어 그것을 익히지만은 스스로 그렇게 되는 줄을 모를 뿐이다. 악을 행한 자는 두 번 뉘우친다. 이승에서 뉘우치고 저승에서 뉘우치고 악을 행한 자는 두 번 번민한다. 악을 행했다는 생각에 번민하고 벌받을 생각에 번민하고 악을 행한 자는 두 번 고통받는다. 이승에서 고통받고 저승에서 고통받고 그러므로 어떠한 경우에 있어서도 절대 악을 행해서는 안 된다. 이를 명심하라. 원수가 하는 일이 어떻다 해도 적이 하는 일이 어떻다 해도 거짓으로 향하는 내 마음이 내게 짓는 해악보다는 못한 것이다. 원한의 마음 잔뜩 품은 사람들 속에 자비심 깊게 성내지 않고 원망하지 않고 살아라. 원망은 원망에 의해서 끝날 줄 모르니 참음을 실천해야만 능히 원망을 풀 수가 있으니 이것이 곧 불변의 진리니라. 자고로 사람들은 말이 많아도 말이 적어도 말이 없어도 비방을 하고 비방을 받았다. 비방하거나 비방받지 않은 사람은 아무도 없다. 그러나 세상에는 비방만 받고 칭찬만 받는 사람은 지난 날에도 없었고 지금도 없으며 앞으로도 없을 것이다. 지붕을 성글게 이어놓으면 비가 내릴 때 빗물이 새듯 마음을 굳게 간직하지 않으면 번뇌가 삽시간에 스며든다. 마음은 모든 일의 근본이 된다. 마음 속에 착한 일을 생각하면 그의 말과 행동도 착해지리라. 마치 그림자가 물체를 따르는 것과 같다. 지혜가 모자라는 사람은 관능에 빠지기 쉽지만 마음을 재산처럼 소중히 여기는 사람은 날로 정진한다. 지혜 없는 자에게는 명상이 없고 명상이 없는 자에게는 지혜가 없다. 명상과 지혜를 갖춘 자라야 비로소 열반의 세계에 이를 수 있다. 지혜의 눈이 흐린 사람은 애욕에 탐익하며 다투기를 좋아한다. 지혜의 눈이 밝은 사람은 노력과 근신을 보배처럼 지킨다. 비록 백년을 살더라도 행실이 나쁘고 마음이 어지럽다면 반성하고 덕행을 쌓으면서 바르게 하루를 사는 것만 못하다. 인간이 피해야 할 것은 두 가지 극단이다. 하나는 향락에만 몰두하는 것이요. 다른 하나는 고행에만 몰두하는 것이다. 행복할 때의 기쁨은 영원하지 않고 고통스러움을 겪을 때 고통도 영원히 지속되지 않다는 것을 잊지 마라. 한 순간은 하루를 바꿀 수 있고 하루는 인생을 바꿀 수 있고 한 인생은 세상을 바꿀 수 있다. 모든 행동이 마치 마지막인 것처럼 충실하게 하라. 기적은 매일 일어나기 때문에 희망을 믿는 것을 멈추지 마라. 다른 사람이 아닌 자신에게 자신을 증명하라. 무엇이든 할 수 있다고 생각하는 사람은 무엇이든 할 수 있다. 실패한 사람이 다시 일어나지 못하는 것은 그 마음이 교만한 까닭이다. 모든 삶은 피할 수 없는 고통을 수반한다. 우리가 어떤 종류의 고통을 받는 것은 자연스러운 부분이다. 우리가 고통이 자연스러운 부분이라는 것을 인정하기 시작할 때 우리는 다시 행복에 빠질 것이다. 너무 서둘러도 너무 늦장을 부려도 안 된다. 한 순간은 하루를 바꿀 수 있고 하루는 인생을 바꿀 수 있고 한 인생은 세상을 바꿀 수 있다. 모든 행동이 마치 마지막인 것처럼 충실하게 하라. 기적은 매일 일어나기 때문에 희망을 믿는 것을 멈추지 마라. 다른 사람이 아닌 자신에게 자신을 증명하라. 무엇이든 할 수 있다고 생각하는 사람은 무엇이든 할 수 있다. 실패한 사람이 다시 일어나지 못하는 것은 그 마음이 교만한 까닭이다. 모든 삶은 피할 수 없는 고통을 수반한다. 우리가 어떤 종류의 고통을 받는 것은 자연스러운 부분이다. 우리가 고통이 자연스러운 부분이라는 것을 인정하기 시작할 때 우리는 다시 행복에 빠질 것이다. 고통이 너를 붙잡고 있는 것이 아니다. 내가 그 고통을 붙잡고 있는 것이다. 욕심은 수많은 고통을 부른다. 고통은 선택할 수 있다. 다른 것을 찾지 마라. 다 지나갈 것이다. 열심히 노력하고 포기하지 마라. 영적인 길에서 당신을 지지해줄 사람을 찾지 못하면 혼자 걸어라. 부처는 다만 길을 가리킬 뿐이다. 너 자신이 노력해야 한다. 혼자 걷고 분투하고 혼자 힘으로 억누르는 고독에서 기쁨을 찾을 것이다.